పోయినాడు. మంగళం సీనియర్ స్వయంగా తీసుకెళ్లే ఎంపీ గారికి పరిచయం చేసి ఉన్నాడు. కోకా కడితే కొరకొరమంటూ చూస్తారు. పొట్టి పొట్టి కౌనే వేస్తే పట్టి పట్టి చూస్తారు. కోకా కాదు కౌను కాదు కట్టులోన ఏముంది, మీ కళ్ళల్లోనే అంతా ఉంది. మీ మగ బుద్ధి వంకర బుద్ధి. ఊ అంటావా అమ్మవా, ఊ అంటావా అమ్మవా, ఊ అంటావా అమ్మవా, ఊ అంటావా అమ్మవా. గుంటే ఒకడు తల్లా కిందులవుతాడు, నల్లగుంటే ఒకడు అల్లారల్లరి చేస్తాడు. తెలుపు నలుపు కాదు మీకు రంగుతో పని ఏముంది, సందు దొరికిందంటే చాలు మీ మగ బుద్ధి వంకర బుద్ధి. ఊ అంటావా అమ్మవా, ఊ అంటావా అమ్మవా, హాయ్ ఊ అంటావా అమ్మవా, ఊ అంటావా అమ్మవా. ఎత్తుకుంటే ఒకడు ఎగిరి గంతులేస్తాడు. కురుసా